ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله ولو يرى الذين ظلموا إذ يرون العذاب أن القوة لله جميعا وأن الله شديد العذاب. إذ تبرأ الذين اتبعوا من الذين اتبعوا ورأوا العذاب ورأوا العذاب وتقطعت بهم الأسباب. وقال الذين اتبعوا لو أن لنا كرة فنتبرأ منهم كما تبرؤوا منا. كذلك يريهم الله أعمالهم حسرات عليهم وما هم بخارجين من النار. يا أيها الناس كلوا مما في الأرض حلالا طيبا ولا تتبعوا خطوات الشيطان إنه لكم عدو مبين. إنما يأمركم بالسوء والفحشاء وأن تقولوا على الله ما لا تعلمون. وإذا قيل لهم اتبعوا ما أنزل الله قالوا بل نتبع ما ألفينا عليه آباءنا. أولو كان آباؤهم لا يعقلون شيئا ولا يهتدون. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމު ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް އުސާމް މުޙައްމަދު، އަދި ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު މުޙައްމަދު، ބާރު ކައުންސިލް މެމްބަރުންނާ އެންމެހާ އިދާރީ މުވައްޒަފުން، ބާރުގެ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާޔާ މެމްބަރުން، އަދި މި ފޯރަމްގަ ބައިވެރިވަޑައިގަންނަވާ ބާރުގެ ލޮބުވެތި ކުދިބޮޑު އެންމެހާ ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިރޭ މި އުފާވެރި އިޙްޔާ ފޯރަމްގަ އެއްޗެއް ދަންނަވާލަން ލިބިފާ މިވާ ފުރުސަތުގަ އެންމެ ފުރަތަމަ ވެސް އަޅުގަނޑު ދަންނަވާނީ، މިއަހަރު ދިވެހިރާއްޖޭގެ ހަތް އަތޮޅަކުން ހަތް ރަށެއްގަ މި ރަމްޟާން މަހުގެ އިޙްޔާ ފޯރަމް ބޭއްވުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާއިން ހުޅުވާލި ފުރުސަތުގަ ހާލިފުށި ބާރ ކައުންސިލުން ހުށައެޅި ޕްރޮޕޯސަލްއަށް މުޅި ހާލިފުށި އަތޮޅުން އެއްވަނައަށް ހޮވި އެ ފުރުސަތު ބާރަށަށް ލިބި، މިރޭ އަމަލީ ގޮތުން މި މާހައުލުގަ ކުރިއަށް ގެންދިޔުމުގެ ހެޔޮ ނަސީބު ލިބިފާ ވާތީ، ބާރަށު ކައުންސިލްގެ މެމްބަރުންނާ އިދާރީ މުވައްޒަފުން އަދި ބާރަށުގެ ލޯބިވެތި ކުދިބޮޑު އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އާދެ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އިސްލާމީ ކަންކަން ކުރިއަރުވާ އާލާކުރުމަށްޓަކާ ބަހައްޓަވާ ޝައުގުވެރިކަމާ ދެއްވަވާ އަހައްމިޔަތު ނުހަނު އުފަލާއެކު ފާހަގަކޮށް، އެމަނިކުފާނަށް އިހުލާސްތެރި ޝުކުރު ދަންނަވަން. އަދި އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ވަޒީރު ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދަށް ރާއްޖެތެރޭގަ މިފަދަ ދީނީ ކަންކަން ފެތުރުމުގެ ރޫހު ގެންގުޅުއްވާ އަމަލީ ގޮތުން މިފަދަ އިޙްޔާ ފޯރަމްތައް ހަމަޖައްސާ ދެއްވަމުން ގެންދަވާކަން ފާހަގަކޮށް، އެމަނިކުފާނަށްވެސް ޝުކުރުގެ ޖިޒީތައް ރައްދުކުރަން. ހަމަ އެއާއެކު، އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛު ސާމް މުޙައްމަދުއާ، އެ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛު ޢަބްދުލް ޣަފޫރު މުޙައްމަދު، ދުރު ރާސްތާއެއްގަ ދަތުރުކުރައްވާ ބާރަށަށް ވަޑައިގެން މި ފޯރަމް ރަށުގެ އެންމެހާ ފަރާތްތަކަށް ދީނީ ގޮތުން އަގުހުރި މައުލޫމާތުތަކެއް ދެއްވުމަށް ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅު ފާހަގަކޮށް، ބާރަށު ކައުންސިލާ ރައްޔިތުންގެ ފަރާތުން ޝުކުރާ މަރުޙަބާ ދަންނަވަން. މި ޝުކުރާ މަރުޙަބާގަ ވުޒާރާގެ އެންމެހާ ބޭފުޅުންނާ، ވުޒާރާގެ ފަރާތުން ބާރަށަށް ދުރުވެ މިކަމުގަ ހަރަކާތްތެރިވެލައްވާ ޓީމުގެ އެންމެހާ ބޭފުޅުން ޝާމިލް ކުރަން. އާދެ، މިފަދަ ފޯރަމެއް ފުރިހަމަ ކަމާއެކު އިންތިޒާމް ކުރުމުގަ އެތައް ބައެއްގެ މިންނެތް މަސައްކަތް ވާނެ ކަމީ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެހެންކަމުން މި ފޯރަމް ވެސް މިހާ ފުރިހަމަވެފަ މިވަނީ ބާރަށު ކައުންސިލާ ގުޅިގެން ރަށުގެ މުއައްސަސާތަކާ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން މަސައްކަތް ކުރި ބުރަ މަސައްކަތުގެ ސަބަބުން. އެހެންކަމުން އެ މުއައްސަސާތަކާ ކޮމިޓީއަށް ޝުކުރު ދަންނަވަން. އަދި މި ފޯރަމް އިންތިޒާމީ ގޮތެއްގަ ބޭއްވުމުގެ އެންމެހާ ކަންކަމުގަ އަމަލީ ގޮތުން ބައިވެރި ލެއްވި ކައުންސިލް މެމްބަރުންނާ ހީވާގި އިދާރީ މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް އުފަލާއެކު ޝުކުރު ދަންނަވަން. އަދި މި ފޯރަމްގަ ޝައުގުވެރިކަމާއެކު ބައިވެރިވެލެއްވީތީ މި މާލަމްގަ ތިއްބެވި އެންމެހާ ހާޒިރީންނަށް އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަޔާ ކައުންސިލްގެ ނަމުގަ ލޯތްބާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ އެދުމާ އުއްމީދަކީ މިފަދަ ފޯރަމްތަކުން އަގުހުރި މައުލޫމާތުތައް ލިބި، ދިރިއުޅުމުގެ ކޮންމެ ހިނދެއްގާމެ ލިބުނު ދީނީ މުއާމަލާތު އަމަލީ ގޮތުން ހެޔޮ ގޮތުގަ އަޅުގަނޑާ ތިޔަ އެންމެ ބޭފުޅުން ބޭނުން ކުރެއްވުން. އަޅުގަނޑު ދުޢާއަކީ މި މާތްވެގެންވާ ރަމަޟާން މަހުގެ ހެޔޮއެދުމާ ސަވާބު އަޅުގަނޑުމެން އެންމެހާ މުސްލިމުންނަށް ﷲ ތަޢާލާގެ ޙަޟްރަތުން މިންވަރުކޮށްދެއްވުން. ތިޔަ އެންމެ ބޭފުޅުންނަށް ރަމަޟާން މުބާރަކު ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. ދެން ކުރިއަށް އޮތީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވާހަކަފުޅު ދެއްކެވުން. ވުޒާރާގެ ފަރާތުން ވާހަކަފުޅު ދައްކަވާނީ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު މުޙައްމަދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف المرسلين وعلى آله وصحبه أجمعين. މި ފޯރަމްގެ ދީނީ ތަޤްރީރު ކުރައްވާ އަޅުގަނޑުމެންގެ ޝޭޚުލް އުސްތާޛް އުސާމާ މުޙައްމަދު ސަޢީދު، ބާރަށު ކައުންސިލްގެ ރައީސް، ނާއިބް ރައީސް، އަދި މެމްބަރުން، އަންހެނުން ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް، ނާއިބް ރައީސް، އަދި މެމްބަރުން، އިސް ރަށްވެހިން، ބާރަށުގެ ލޮބުވެތި ރައްޔިތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މި ރެޔަކީ ވަރަށްވެސް އުފާވެރި ރެއެއް ކަމުގަ ދަންނަވަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެންގެ މިނިސްޓްރީއާ ބާރަށު ކައުންސިލާ ގުޅިގެން މި އިޙްޔާ ޕްރޮގްރާމް މިފަދަ ފުރިހަމަ ގޮތެއްގަ އިންތިޒާމް ކުރެވި، ބާރަށު ރައްޔިތުންގެ ފަރާތުން ލިބިގެން މި ދާ އެއްބާރުލުމާ އެހީތެރިކަން އަދި ޚާއްޞަކޮށް މި އިޙްޔާ ޕްރޮގްރާމްގަ ބައިވެރިވުމަށް ވަޑައިގެންނެވި ލޮބުވެތި ރައްޔިތުން ދެއްވި ތަރުހީބު ވަރަށް ބޮޑަށް އަޅުގަނޑު ފާހަގަކޮށް، އަޅުގަނޑުމެންގެ މިނިސްޓަރ ނަންފުޅުގަޔާ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ބާރަށުގެ ކައުންސިލް އަށާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. މި ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ތަހުނިޔާ ހުރިހާ ބޭފުޅުންނަށް އަރިސްކުރަމުން އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ، މި ޕްރޮގްރާމް އިސްލާމީ މިނިސްޓްރީން ހަތް އަތޮޅެއްގަ ދެންމެ ކައުންސިލްގެ ރައީސް ފާހަގަކުރެއްވި ފަދައިން ހިންގުމަށް ހަމަޖެހިފައިވޭ. އެއީ ދީނީ ގޮތުން ކޮންމެ ރަމަޟާން މަހެއްގަވެސް އަޅުގަނޑުމެންގެ މިނިސްޓަރ އިސްނެންގެވުމާ އެކުގަ މި ޕްރޮގްރާމްތައް ހިންގަމުން ގެންދަނީ. މިފަހަރު ވަރަށް ތަފާތުކޮށް މި ޕްރޮގްރާމް ރާވާފަ އޮތީ. އެއީ ރަށްރަށުގެ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅާ ހުށަހެޅުންތަކެއްގެ މައްޗަށް ބިނާކޮށް، އެގޮތުގެ މަތީން ހޮވޭ ރަށްރަށަށް އަޅުގަނޑުމެންގެ ޓީމް ޝޭޚުން ވަޑައިގެން ދީނީ ނަސޭހަތް ދިނުމުގެ ޕްރޮގްރާމް ކުރިޔަށް ގެންދާ ގޮތަށް. ކައުންސިލްގެ ރައީސް އެ ވިދާޅުވި ފަދައިން ބާރަށު ކައުންސިލުން ހުށަހެޅުއްވި ހުށަހެޅުއްވުން އެއީ އެންމެ ފުރިހަމަ ހުށަހެޅުމެއް ކަމަށް މިނިސްޓްރީން ޤަބޫލުކޮށް، މި ޕްރޮގްރާމް މިގޮތަށް ހަމަޖެހިގެން ދިޔައީ. އެއީ ބާރަށު ކައުންސިލުން ކުރެއްވި ވަރަށް ބޮޑު މަސައްކަތެއް، ވަރަށް ބޮޑު ހިތްވަރެއް އަޅުގަނޑުމެން ދޭ ކަމެއް. އެއީ ރައްޔިތުންނަށް ދީނީ ހޭލުންތެރިކަން އިތުރުކުރުމަށްޓަކާ، ހެޔޮ ނަސޭހަތްތައް އިއްވުމަށްޓަކާ ކުރެއްވި ވަރަށް އަގުހުރި މަސައްކަތެއްގެ ގޮތުގަ އަޅުގަނޑު ފާހަގަކުރަން. އާދެ، ރާއްޖޭގެ ދީނީ ކަންތައްތައް ރަނގަޅު ގޮތުގަ ކުރިޔަށް ގެންދިޔުމަށްޓަކާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ކުރައްވާ މަސައްކަތްޕުޅަކީ އަޅުގަނޑުމެން ފާހަގަކުރާ މަސައްކަތްޕުޅެއް. ހަމަ އެމަނިކުފާނުގެ އިރްޝާދުގެ ދަށުން އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މިނިސްޓަރު އިސްނަންގަވައިގެން މި ކުރައްވަމުން ގެންދަވާ މަސައްކަތްތައް އެއްދުވަހުން އަނެއްދުވަހަށް ދަނީ ވަރަށް ބޮޑަށް އާލާވެ ތަރައްގީ ވަމުންނޭ ދެންނެވުމަކީ ކުށަކަށް ނުވާނެ. އާދެ، އެގޮތުން އަތޮޅުތަކުގަޔާ އަދި އަޅުގަނޑުމެން ޖަމްޢިއްޔާތަކާވެސް ގުޅިގެން ޤުރުއާނުގެ ކަންތައްތައް ވަރަށް ރަނގަޅަށް ކުރިޔަށް ގެންދިޔުމަށްޓަކާ މަސައްކަތްތަކެއް މިހާރު ދަނީ ކުރެވެމުން. ދީނީ ގޮތުން ހޭލުންތެރި ކުރުމަށްޓަކާ ކުރަންޖެހޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ދަރިން ރަނގަޅު ގޮތުގަ ތަރުބިޔަތުކޮށް، އެކުދިންނަށް ދީނީ ގޮތުން ހޭލުންތެރިކަން އިތުރުކުރުން. އެކުދިންނަށް ޤުރުއާން ކިޔެވުމާ މިކަންކަން ރަނގަޅަށް އެކުދިންނަށް ދަސްކުރެވޭނެ އިންތިޒާމްތައް ހަމަޖެހިގެން ދިޔުން. އަޅުގަނޑުމެންނަށް ލިބިފަހުރި ބައެއް މަޢުލޫމާތުތަކުން ބައެއް ރަށްރަށުގަ ޤުރުއާނުގެ ކަންތައްތައް އެއްގޮތަކަށްވެސް ނުހިނގާ، ކުރިޔަކަށް ނުދޭ. އެހެންވީމަ، އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާ ފިކުރުކުރަން ޖެހިފައި ކަމެއް. މިއަދު އެކަން މި ގެންދަނީ ވަރަށް ރަނގަޅަށް އިންތިޒާމް ކުރެވިގެން އަޅުގަނޑުމެން އެކަންކަން ވަރަށް ރަނގަޅަށް ރަށްރަށުގަ އެ ޕްރޮގްރާމް ކުރިޔަށް ގެންދިޔުމަށް މަސައްކަތް ކުރަމުން މި ގެންދަނީ. މިނިސްޓަރގެ ލަފާގެ މަތީން ޤުރުއާނާ ބެހޭ މަރުކަޒުން އެކަންތައްތައް ކުރައްވަމުން ގެންދަވަނީ. އާދެ، މި ފޯރަމަކީ ރައްޔިތުންނަށް ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް ލިބިގެން ދާނެ ފޯރަމެއް ކަމުގަ އަޅުގަނޑު ޤަބޫލު ކުރަނީ. އަޅުގަނޑުމެންގެ ޝޭޚަކީ މިޞްރު އަޒްހަރު ޔުނިވަރސިޓީން ކިޔަވާ ވިދާޅުވެ ހުންނެވި ބޭފުޅެއް. ވަރަށް ޤާބިލް ޝޭޚެއް، ވަރަށް ޤާބިލް ބޭފުޅެއް. އެހެންވީމަ އެ މަޢުލޫމާތަކީ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މުހިއްމު މަޢުލޫމާތަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެންގެ ހޭލުންތެރިކަން އިތުރަށް ތަރައްޤީ ކުރެވި، އިތުރަށް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަންތައްތައް ފާހަގަވެގެން ދާނެ. އެހެންވީމަ، އެކަން އަޅުގަނޑު ފާހަގަކޮށް ހުރިހާ ބޭފުޅުންނަށް ވެސް އެކަން ދަންނަވާލަމުން، އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރިން، ބާރަށު ކައުންސިލުން އަޅުގަނޑުމެންނާ ދޭތެރޭގަ، އަޅުގަނޑުމެން ޓީމާ ދޭތެރޭގަ ބެހެއްޓެވި ގާތްކަމާ އޯގާތެރިކަން ފާހަގަކޮށް، ބާރަށު ކައުންސިލަށް އަޅުގަނޑުމެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވަން. މެހެމާންދާރީ އަދާކުރުމުގަ އަޅުގަނޑު ދަންނަވާނީ ކައުންސިލްގެ ރައީސާ މެމްބަރުން ވަރަށް ހެޔޮކޮށް އަޅުގަނޑުމެންނާ ދޭތެރޭގަ، އަޅުގަނޑުމެން ޓީމާ ދޭތެރޭގަ ކަންތައް ކުރައްވާފާ ވާކަން އަޅުގަނޑު ފާހަގަކޮށް، އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޑެޕިއުޓީ މިނިސްޓަރ. ދެން ކުރިއަށް އޮންނާނީ މިރޭގެ އެންމެ ހާއްސަ ނަންބަރު ކަމުގައިވާ މި ފޯރަމްގެ ދަރުސް. ދަރުސް ދެއްވާނީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލްއުސްތާޛް އުޝާމް މުޙައްމަދު ސަޢީދު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. ބާރަށު ކައުންސިލްގެ ރައީސް، ނާއިބު ރައީސް އަދި ކައުންސިލްގެ މެމްބަރުން، އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސް އަދި އެންމެހާ މެމްބަރުން، ބާރަށު ކައުންސިލް، ބާރަށުގެ އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން އަދި މި ޖަލްސާއަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ޖަލީސުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު އަވަސްވެގަންނާނީ، އަޅުގަނޑުމެން މި ދުނިޔޭގަ މި ހޭދަކުރަމުން މިދާ ވަގުތީ ދުނިޔޭގަ އަޅުގަނޑުމެން މި ހޭދަކުރަމުންދާ ވަގުތުތައް އަޅުގަނޑުމެން ގުނަމުންދަނީ ކިހިނެއްތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ ކޮންމެ މަޚްލޫގެއްވެސް، ކޮންމެ ދިރުމެއްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވުޖޫދު ކުރައްވާފަ ވަނީ ވަކި އަޖަލެއް ހަމަވާ ގޮތަށް. އޭގެ މާނަޔަކީ، އެމީހަކު ދުނިޔޭގަ ދިރިހުރުމަށްޓަކާ ވަކި ވަގުތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބައިމީހުންނަށް މިންވަރު ކުރައްވާފަ ވެޔޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙިކްމަތްތެރިކަމުން އެކަލާނގެ އިރާދަ ކުރައްވާފަވާ ގޮތް އެއީ. އަޅުގަނޑުމެން ރުހުނަސް، އަޅުގަނޑުމެން ނުރުހުނަސް، އެ ވަގުތު ފާއިތުވީމަ، ވަގުތު ހަމަވީމަ، ހަމަ ކޮންމެ މީހަކުވެސް ލޯމަރާލާފަ ދާންޖެހޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ލިބިފަ މިވާ މަދު ވަގުތުތަކުގެ ތެރޭގަ، ވަރަށް މަދު ވަގުތެއް ތެރޭގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވި މަޤްޞަދު ޙާޞިލްވޭތޯ ބަލަން. އެންމެ ފުރަތަމަ އިންސާނާ، އަޅުގަނޑުމެންގެ ހުރިހާ އެންމެންގެ ބައްޕަ އާދަމް ޢަލައިހިއްސަލާމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނެތުމުގެ ތެރެއިން ހެއްދެވި މަޤްޞަދަކީ ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ. ތިމަން ﷲ ދުނިޔޭގަ ޚަލީފާވެރިޔަކު އެބަ ލައްވަމުވެ. ދެން އެ ޚަލީފާވެރިޔާ ދުނިޔޭގަ ލެއްވުމަށް ފަހުގަ، އެ ޚަލީފާވެރިޔާޔަށް އުޅޭންވީ ގޮތާ ނޫޅެންވީ ގޮތް އޭނަގެ ވިސްނުމާ ފިކުރުގެ މައްޗަށް ދޫކޮށްލެއްވި. އެހިސާބުން ހަމަ އެކަނި ނިންމަވާލެއްވީކީއެއް ނޫން. އޭނަޔަށް ޢިލްމެއްވެސް ދެއްވި. ހުރިހާ ޢިލްމެއް އެ އިންސާނާއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި. އެއީ ﷲ އެމީހަކު އެ އިންސާނަކު މާތް ކުރެއްވި، މަތިވެރި ކުރެއްވި މަޤްޞަދަކީ ޢިލްމުގެ މައްޗަށް އޭނައަކީ ވިސްނާ ފިކުރު ހިންގާ މީހެއްގެ ގޮތުގަ. ވިސްނާ ފިކުރު ހިންގާ މީހެއްގެ ގޮތުގަ. އޭރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އިރާދަ ކުރެއްވި ގޮތަށް، އެކަލާނގެ ރުހިވޮޑިގަންނަވާ ގޮތަށް މި ދުނިޔެ އާރާސްތު ކުރެވޭނެ. މި ދުނިޔެ އާރާސްތު ކުރުމަށްޓަކާ އިންސާނާ ފޮނުއްވާފަ ވަނީ ދުނިޔެއަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖިންނީންނާ އިންސީން ހެއްދެވީ އެކަލާނގެއަށް އަޅުކަން ކުރުމަށްޓަކާ. އެކަމު އަޅުކަމަކީ ހަމައެކަނި ޝަހާދަތުގެ ދެކަލިމަ ކިޔުމަށްފަހުގަ ފަރުޟު ފަސް ނަމާދު އަދާކޮށް، ޒަކާތްދީ، ރޯދަ ހިފާ، ކުޅަދާނަކަން ލިބިގެންވާ މީހާ ގެފުޅަށް ގޮސް ޙައްޖުވުމުން އެކަންޏެއް ނޫން. އަޅުކަމުގެ ތެރޭގަ އެމީހާޔަށް މަންފާކުރާ އިސްލާމީ ޝަރުޢުގަ ހުއްދަ ހުރިހާ ކަމަކީ، ހުއްދަ ހުރިހާ މިންވަރަކަށް ހުރިހާ ކަމަކީ އަޅުކަން އެއީ. އަޅުކަމުގެ ތެރޭގަ ﷲ އަށް ޚާލިޞް އަޅުކަންތަކާ، ﷲގެ ޙައްޤު އޭގަވާ އަދި އާދަމުގެ ދަރީންގެ ޙައްޤު އޭގަވާ، އޭގެ މާނައަކީ ތިމާގެ ޙައްޤު އޭގަވާ އަޅުކަންތަކެއް ހިމެނޭ. ﷲ އަށް ޚާލިޞްކޮށްގެން އަޅުގަނޑުމެން މިކުރާ އަޅުކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ދުނިޔަވީ މާބޮޑު މަންފާއެއް ނުލިބިދާނެ ފަހަރެއްގަ. މިސާލަކަށް އަޅުގަނޑުމެން ގަދަ ނިދިން އަރާމު ނިދީގަ ތިބެފަ، ފަތިސްގަޑީގަ ބަންގި ގޮވީމަ، މިސްކިތަށް ގޮސް ދެރަކުޢަތް ނަމާދެއް، ފަރުޟު ދެރަކުޢަތް ނަމާދުކޮށްގެން އެނބުރި އަޅުގަނޑުމެން ގެޔަށް އަންނައިރުގަ އަޅުގަނޑުމެންގެ ޖީބަށް ނޫނީ އަޅުގަނޑުމެން އަތަކަށް ނުލިބޭ މާބޮޑު އެއްޗެއް. ސަވާބެއް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ސަވާބު ލިބޭނެ ކަމަށް. އަޅުގަނޑުމެން އީމާން ވަނީ ވެސް އެގޮތަށް. އެކަމު މާއްދީ އެއްވެސް އެއްޗެއް އަޅުގަނޑުމެންނަށް ނުލިބޭ. އަރާމު ނިދި ދަނީ. އެކަމަކު އެ ނަމާދު ކުރީމަ އަޅުގަނޑުމެންނަށް ހިތްހަމަޖެހުން ލިބެނީ. އަޅުގަނޑުމެންގެ ނަފްސަށް ރާހަތެއް ލިބެނީ އެ ނަމާދު ކުރީމަ އަޅުގަނޑުމެން. ހަމަ އެގޮތަށް ޒަކާތް ދިނުން. އަޅުގަނޑުމެން ޖީބުގަ އޮންނަ އެއްޗެއް އަޅުގަނޑުމެން ހޭދަ ކުރަނީ. އަޅުގަނޑުމެން އަތުން އަނެއްހެން ބުނަންޏާ މަދުވަނީ އެއްޗެއް. އަޅުގަނޑުމެންނަކަށް އެ ޒަކާތް ދީގެންނެއް ދުނިޔަވީ މަންފާއެއް ނުލިބެޔޭ. އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ، އަޅުގަނޑުމެން އީމާން ވަނީ، ހިތްހަމަ ވެސް ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭގެ ބަދަލު އަޅުގަނޑުމެންނަށް ދެއްވާނެ ކަމަށް. ރޯދަ ވެސް ހިފަނީ، ދުވާލު ހަތަރު ދަމު ނުކައި ނުބޮއެ ވެސް ތިބެނީ. ދަންނަވަން މިއުޅޭ އެއްޗަކީ މީ ޚާލިޞް އަޅުކަންތައް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާލިޞްވެގެންވާ އަޅުކަންތައް މި ހުންނަނީ. ދެން ހުންނާނީ އޭގެ ދެވަނަ ބައި، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެކަލާނގެ އަމުރު ކުރެއްވީތީ، ޙަލާލު ގޮތުގަ މަސައްކަތް ކޮށްގެން ކައިބޮއެ އުޅުމަށްޓަކާ، މަސައްކަތް ކުރީތީވެ އަޅުގަނޑުމެންނަށް އެ މިންވަރުން އެއީ އަޅުކަމަކަށްވާ މިންވަރަކާ، އެ މަސައްކަތް ކުރީމަ އޭގެ މާއްދީ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބޭ އަޅުކަންތައް. އަޅުގަނޑުމެން މަސައްކަތް ކުރީމަ، މަހަށް ދިޔައިމަ އެއީ އަޅުކަމެއް. ގޮސް އެނބުރި ގެޔަށް އަންނަނީ މަސް ހިފައިގެން، އެއީ އަޅުކަމެއް. އަޅުގަނޑުމެންނަށް އޭގެން އެބަ މާއްދީ ފައިދާއެއް ވޭނުންތޯ؟ އެހެންވީމަ، މާއްދީ ފައިދާޔާ އަދި އިލާހީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ އެކަލާނގެ އަމުރުފުޅަކަށް ތަބާވީތީ އަޅުގަނޑުމެންނަށް ލިބޭ ސަވާބެއް މީގަ މި ލިބެނީ. އަޅުގަނޑު ޚާލިޞްކޮށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މި ކުރާ އަޅުކަމުގެ އެބައި ބާއްވާފަ އަޅުގަނޑު މިރޭ ބޮޑަށް އަމާޒު ކުރާނީ މާއްދީ ގޮތުން އަޅުގަނޑުމެންނަށް މި ލިބޭ ފައިދާ. މި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތް، މަސައްކަތުގެ މައިދާނުގަ އަޅުގަނޑުމެން އެ ފަރާތެއް ނަމޫނާޔަކަށް ނަގަން ޖެހޭ. އަދި އަޅުގަނޑުމެން އެ ފަރާތެއް ނަމޫނާޔަކަށް ނަގައިގެން އަޅުގަނޑުމެންނަށް ދެދުނިޔޭގަ ވެސް ގެއްލުމެއް ނުވާނެ. އަޅުގަނޑުމެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަޔާތްޕުޅުން މިސާލުކޮޅެއް އަޅުގަނޑު ނަގަން ގަސްތުކުރަން. އަދި އެކަލޭގެފާނުގެ އެ ތަރުބަވީ މަދުރަސާއިން ތަރުބިއްޔަތު ވެގެން އެ ނިކުމެ ވަޑައިގެންނެވި ޞަޙާބީން އެކަލޭގެފާނު އެ ދެއްވި ދަރުސްތަކުން، އެކަލޭގެފާނު އެ ކުރެއްވި މިންނެތް މަސައްކަތްޕުޅުން އެކަލޭގެފާނު އެ ދެއްވި ތަރުބިއްޔަތުގެ ފައިދާ އެ ބޭފުޅުން ނެންގެވި ކިހިނެއްތޯޔާ މެދުގަ އަޅުގަނޑު މިރޭ ކޮންމެވެސް ވަރަކަށް އަލިއަޅުވާލާނަން. މިކަހަލަ މަޤާމެއްގަ ހުއްޓި ހުރެގެން އެ މާތް ނަބިއްޔާގެ ސީރަތާ، އެ މާތް ނަބިއްޔާގެ ޞަޙާބީންގެ ސީރަތު އެއްކޮށް ކިޔާދިނުމަކީ އިންސާނަކަށް ވާނެ ކަމެއް ނޫން. އެއީކީ ސުންނަތާ ބެހޭ ގޮތުން ހާދަހާ ބޮޑެތި ބައިވަރު ފޮތްތަކެއް ލިޔެވިފަވޭ. އެހެންވީމަ، އެ ހުރިހާ އެއްޗެއް ކިހިނެއްތޯ އަޅުގަނޑު މި މަޤާމުގަ ހުރެގެން ކިޔާދޭނެ؟ އަޅުގަނޑަށް މާފު ކުރައްވާތި އިނގޭތޯ. އެކަމަކު އަޅުގަނޑު ބަލާނަން ކޮންމެވެސް ވަރަކަށް، ކޮންމެވެސް ވަރަކަށް ކިޔާ ދެވޭތޯ ތިބޭފުޅުންނަށް. އެންމެ ފުރަތަމަ، އެންމެ ފުރަތަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މެދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وإنك لعلى خلق عظيم. ކަލޭގެފާނު ވަނީ މާތްވެގެންވާ، މަތިވެރިވެގެންވާ އަޚުލާގެއްގެ މަތީގައި. ކޮން ފަރާތަކުންތޯ މިގޮތަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި މަދަޙަ ސަނާ މި އިއްވަނީ؟ ހަތް އުޑުމަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ، އެކަލޭގެފާނުގެ އެ ރިސާލަތުގެ އެންމެ މުހިއްމު، ހަމަ އެންމެ މުހިއްމު ކަމަކީ، އިންސާނިއްޔަތަށް ރިވެތި އަޚުލާގު ދެއްކުން އެކަނި. އެހެން ވެގެން އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، إنما بعثت لأتمم مكارم الأخلاق. ތިމަން ކަލޭގެފާނު ފޮނުވުނީ ހަމަ ކަށަވަރުން ތިމަން ކަލޭގެފާނު ފޮނުވިގެންވާކަން ކަށަވަރީ މަކާރިމުލް އަޚްލާޤް، މަތިވެރި އަޚްލާގު ފުރިހަމަ ކުރުމަށޭ. ރަނގަޅު، ޢަރަބިންގެ ތެރޭގަ އޭރު ރީތި އަޚްލާގުތަކެއް ހުއްޓޭ. މުޅިން އާ އެއްޗެއް ގެންނަވާކަށް ނޫން އެކަލޭގެފާނު ރިސާލަތާގެން ފޮނުއްވީކީއެއް. ރިވެތި އަޚްލާގުތަކެއް އޭރުވެސް ޢަރަބިންގެ ތެރޭގަ ހުރި. އެކަލޭގެފާނުގެ އަޖުދާދުންނަކީ ރިވެތި އަޚްލާގުގެ ބައެއް. ރިވެތި އަޚްލާގުގެ ބޭފުޅުން ގައިގަ ހުންނެވި، ހުރި. އެހެންވީމަ، ދެން ކޮންކަމެއްތޯ މަދުވަނީ؟ މި މަދުވާ ތަންކޮޅު، ބްލޭންކް ވެފަ މީނަ ރޫމް، އޭތި ފިލް ކުރުމަށްޓަކާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުނިޔެ ފޮނުއްވުނީ. އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ އެގޮތަށް. ކޮންކޮން މައިދާންތަކަކަށްތޯ އެ އަޚްލާގަކީ؟ އަޚްލާގު މިތާގަ މި މާނަ ކުރަނީ ޑިސިޕްލިންއަށް. ކޮންމެ ކަމެއްގަވެސް އެ އޮންނަންވާ ރީތި ގޮތް، ﷲ އެދިވަޑައިގަންނަވާ، އެދިވޮޑިގަންނަވާ ގޮތް ފުރިހަމަ ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު ފޮނުއްވުނީ. ނަބަވީ ރިސާލަތު މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވުމަށްޓަކާ ފުރަތަމަ ކަމަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގަންނަވާ މަގުން އެކަލާނގެ ރިސާލަތު، އެކަލާނގެ އެއްކައުވަންތަ އިލާހެއްކަމަށް އެ ރިސާލަތު އެއްވެސް އެއްޗެއް ނުދަންނަ ޖާހިލުންތަކަކަށް އުނގަންނައިދިނުމަށްޓަކާ އެކަލޭގެފާނު ފޮނުވުނީ. ދެން ކިހިނެއްތޯ އެ މައިދާނުގަ އެކަލޭގެފާނު އުޅުއްވީ؟ ދެން މިއޮތީ ދެވަނަ މަރުޙަލާގަ މި އަންނަނީ ބަޔަކު މީހުން އެމީހުންގެ ދުނިޔޭގެ ދިރިއުޅުމުގަ އުޅެންވީ ގޮތާ ނޫޅެންވީ ގޮތް ކިޔާދިނުމުގެ މަރުޙަލާ، އުނގަންނައިދިނުމުގެ މަރުޙަލާ. މި މަރުޙަލާގަ ކިހިނެއްތޯ އެކަލޭގެފާނު، އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ކަންކަން އުނގަންނަވައިދެއްވީ، ކަންކަމުގެ ޑިސިޕްލިން އެބޭފުޅުންނަށް ކިޔާދެއްވީ ކޮން ގޮތަކަށްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރިސާލަތުގެ ދެ މަރުޙަލާއެއް ކަޑައްތު ކުރެވިގެން ދިޔަ. ފުރަތަމަ މަރުޙަލާއަކީ ސިއްރިޔާތުގަ ދީނަށް ގޮވާލުން. އެއީ ވަގުތާ ތަނާ ޙާލަތަށް ރިޢާޔަތްކޮށްފަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާ އެކީގަ، ސިއްރިޔާތުގަ ވަރަށް މަދު މީސްކޮޅަކާ އެކީގަ ދީނަށް ގޮވާލެއްވުމަށް މަސައްކަތް ކުރެއްވި. އެއަށްފަހުގަ އިސްލާމް ދީނަށް ބާރުވެރިކަން ލިބުމަށް ފަހުގަ ދެން ފާޅުގަ ދީނަށް ގޮވާލެއްވި. ސިއްރިޔާތުގަ ދީނަށް ގޮވާލެއްވިއިރުގެ އެކަލޭގެފާނުގެ އެ މަސައްކަތްޕުޅުގަ އެކަލޭގެފާނަށް އެ އެހީތެރިވެ ވަޑައިގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްފަހުގަ އެކަލޭގެފާނަށް އެ އެހީތެރިވެ ވަޑައިގެންނެވި ޞަޙާބީން ކަންތައް ކުރެއްވީ ކިހިނެއްތޯ؟ އެބޭފުޅުންނަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުނގަންނަވައިދެއްވީ ކޯއްޗެއްތޯ އަޅުގަނޑުމެން އެބަޖެހޭ ބަލާލަން. އެބޭފުޅުން އެންމެ ފުރަތަމަ އެކަލޭގެފާނުގެ ރީތި އަޚުލާގަކީ ކޯއްޗެއްކަން އެކަލޭގެފާނުގެ ހަށިކޮޅުން އެބައިމީހުންނަށް އެނގޭ މާ ކުރިން. ޢަރަބިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކީރިތި ﷲގެ ނަބީކަމާގެން ރިސާލަތާގެން އައުމުގެ މާ ކުރިން އެކަލޭގެފާނަކީ މުޙައްމަދުލް އަމީން. އެ އެންމެންގެ ތެރޭގަވާ އެންމެ ބޮޑު އަމާނަތްތެރިޔާއޭ. މި މަސައްކަތުގެ މައިދާނުގަ އަޅުގަނޑުމެންނަށް އެންމެ ލެކުވާ އެކައްޗަކީ އަމާނަތްތެރިކަން. އެކަލޭގެފާނުގެ ރަސްމީ މަސައްކަތް ފެށުމުގެ ކުރިން އެކަލޭގެފާނަކީ އަމާނަތްތެރިއެއް. އެހެން ވެގެން ޢަރަބީންނާ، ޢަރަބިންގެ ތެރޭގަ އުޅުނު އެކި އެކި ގަބީލާތަކުގެ މީހުން، އެކި ދީންތަކުގެ މީހުން ވެސް އިތުރު އެކަލޭގެފާނަށް އަމާނާތުގެ ގޮތުގަ ތަކެތި ބަހައްޓަވާ ވާހަކަ އަޅުގަނޑުމެން އެންމެން ވެސް ކިޔަވާފަ ހުންނާނެ. އަޅުގަނޑުމެންނަށް އާ ވާހަކަތަކެއް ނޫން އެއީކީ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ދުވަހުގެ މަސައްކަތުގަ ނޫނީ އަޅުގަނޑުމެން ދިރިއުޅުމުގެ މި މަސައްކަތުގަ އަޅުގަނޑުމެންނަށް އެންމެ ބޮޑަށް، އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން އޭގަ ހިފަންޖެހޭ، އެންމެ ބޮޑަށް އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ދޫކޮށްލެވޭ އެކައްޗަކީ އަމާނަތްތެރިކަން. މައިންބަފައިން އެމީހުންގެ ދަރިންމަތިން އެބަ ހަނދާން ނައްތާލާ. ވަރަށް ބޮޑަށް މާފްކުރައްވާ، ދަރިންމަތިން ހަނދާން ނައްތާލެވޭ. ވެރިން އެބައިމީހުންގެ ދަށުން މަސައްކަތްކުރާ މީހުންގެ މަތިން ހަނދާން ނައްތާލެވޭ. މި ހަގީގަތް މީ. އެހެންވީމަ އޭގެ މައްޗަށް ތަރުތީބުވެގެން އަންނަ ކަންތައްތަކެއް ދެން މި ހުންނަނީ ކުދިކުދި ކަންތައްތަކުގެ ތެރޭގަ. އެ ކުދި ކަންތައްތަކުގެ ތެރެއިން އެ ކަންތައްތަކާ ހެދި ބޮޑުވެގެން ދަނީ. މައްސަލަތައް ބޮޑުވެގެން ދަނީ ހަގީގަތުގަ. ކިހިނެއްތޯ މައިންބަފައިން އެމީހުންގެ ދަރިންމަތިން ހަނދާން ނައްތާލަނީއޭ ބުނީމާ، ހިތަށް އަރާފާނެ ތިމަންނަ ދަރިފުޅު މަތިން ތިމަންނަ އަބަދުވެސް ހަނދާންވޭ. އަބަދުވެސް I miss him, I miss you. ދެއްތޯ؟ އެއެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. ރަނގަޅު ތަރުބިއްޔަތެއް ދަރިންނަށް ދިނުމަށް އަޅުގަނޑުމެން ބައެއް ފަހަރު ދުވަހުގެ މަސައްކަތް ޝެޑިއުލް ލައިފް ސްޓައިލް ހުންނަ ގޮތުން އަޅުގަނޑުމެންނަށް އެބަ ކޮންމެވެސް ވަރަކަށް އެބަ އެކަމުން ތަނާޒުލް ވެވޭހެން އަޅުގަނޑަށް ހީވަނީ. އަޅުގަނޑުމެން ދަރިން ތަރުބިއްޔަތު ކުރަންވީ، ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުންނޭ އަޑުއައްސަވާތި. އަޅުގަނޑުމެން ދަރިން ތަރުބިއްޔަތު ކުރަންވީ، މާދަމާ އަޅުގަނޑުމެން ފަސްދަށަށް ދިޔައިމަ، އަޅުގަނޑުމެންނަށް ހެޔޮ ދުޢާ ކޮށްދޭނެ ދަރިއެއް އަޅުގަނޑުމެން އުފައްދަން. އެއީ އެންމެ މުހިންމު ކަމަކީ. އެވަރުގެ ދަރިއެއް އުފައްދަންވީ، ޞާލިޙު ކުއްޖެއް އުފައްދަންވީ، އަޅުގަނޑުމެން ތަރުބިއްޔަތު ކުރަންވީ، މާދަމާ އަޅުގަނޑުމެން ފަސްގަނޑު ދަށަށް ދިޔައިމަ އަޅުގަނޑުމެންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދޭނެ ދަރިއެއް އަޅުގަނޑުމެން އުފައްދަންވީ. ބުރަ މަސައްކަތެއް. ބުރަ ކަމެއް މީ. ކިހިނެއްތޯ އަޅުގަނޑުމެން ދެން ހަދާނީ؟ ދަރިން، ޞާލިޙު ދަރިއެއް ދުނިޔޭގަ ހުރެދާނެ. އެކަމަކު ޞާލިޙު ދަރިޔާ ފަހަރެއްގަ އޭނަގެ މަރުވެފަވާ، ނިޔާވެފަވާ މަންމަޔާ ބައްޕަގެ މަތިން ހަނދާން ނެތިދާނެ. ވެދާނެ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ދަރިން ތަރުބިއްޔަތު ކުރަންވީ، ދަރިން އުފައްދަންވީ، އަޅުގަނޑުމެންގެ މަސައްކަތު މައިދާނު، މައިންބަފައިންގެ މަސައްކަތަކީ ހަގީގަތުގަ ރަނގަޅު ޞާލިޙު ދަރިޔަކު ތަރުބިއްޔަތު ކުރުން. އެއީ އާދަމުގެ ދަރިޔާ މަރުވުމަށްފަހުގަ ތިން ކަމަކުން އޭނަގެ ނޫނީ އޭނަގެ ހުރިހާ ޢަމަލެއް ހުއްޓިގެން ދާނެ. އެއީ އޭގެ ތެރޭގަ އެއް ކަންތައް އެއީ ޞާލިޙު ދަރިޔަކު އޭނަ މަރުވުމަށްފަހުގަ އޭނަޔަށް ކުރާ ހެޔޮ ދުޢާ. ކަށްވަޅުގަ އޮންނައިރުވެސް އެ ދުޢާގެ އަސަރު، އެ ދުޢާގެ ހެޔޮ ޖަޒާ އޭނަޔަށް ކޮށްކޮށް ކުރަމުން ދާނެ، އޭނަ ސަވާބު ލިބޭނެ އަބަދުވެސް. އެހެންވީމަ، އެޔަށް އަޅުގަނޑުމެން ވިސްނަންވީ. އެޔަށް ޓާގެޓް ކޮށްގެން، އެ ކަމަށް ޓާގެޓް ކޮށްގެން އަޅުގަނޑުމެން ދަރިން ތަރުބިއްޔަތު ކުރަންވީ. ފަސޭހަ ކަމެއް ނޫން، އުނދަގޫ ކަމެއް. މާތް ކޮންމެ ކަމެއްގަ، މާތް މަތިވެރި މަޤްޞަދެއް އޭގަ ލައްވާފަވާ ކޮންމެ ކަމަކީ އޭގަ އުނދަގޫތަކެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިމްތިޙާނަކަށްޓަކާ ކުރިމަތި ކުރައްވާ ކަމެއް އެއީ. އެ ކަމެއްގެ މާތްކަން ބޮޑުވި ވަރަކަށް އެ ކަމެއް ކުރަން އުނދަގޫވާނެ. އެ އުނދަގުލާ އެކީގަ އެކަން އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވެއްޖިއްޔާމުން އެއޮތީ ﷲ ގެ ރަޙްމަތް ލައްވާފަ އޭގަ. އެހެންވީމަ، އެއީ މައިންބަފައިންގެ ބައި. ދެން އޮތީ އަޅުގަނޑުމެންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިކުރައްވާފަވާ ވެރިންގެ ވާހަކަ. އަޅުގަނޑުމެން އަބަދުވެސް، އަބަދުވެސް އަޅުގަނޑުމެން ވެރިން ބަލަންވާނީ، މަސައްކަތުގެ މައިދާނުގަ މަސައްކަތް ކުރާއިރުގަ، ދުނިޔޭގެ ކަންކަން އިޞްލާޙް ކުރުމަށްޓަކާ، ރައްޔިތު މީހާ ތިމަންނަ އައްޔަންކޮށްފަ މިހިރީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް މާދަމާ ތިމަންނަޔާ މެދުގަ ސުވާލު ކުރެވޭނެ ކަމަށް ބަލައިގެން. އެ ސުވާލަށް ޖަވާބު ދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ މައްޗަށް އިސްވެފަ ތިބި ވެރިން އަބަދުވެސް މަސައްކަތް ކުރަން ވާނެ. އެހެންވީމާ، އިޚްލާޞްތެރިކަން އޭގަ އަޅުގަނޑުމެން އިސްކުރަން ޖެހެނީ. އެހެން ވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީން ރިސާލަތުގެ ފުރަތަމަ ކޮޅުގަ އެ އަމާނާތްތެރިކަން، އެ ސިއްރު އަމާނާތެއް ގޮތުގަ ހިފެހެއްޓުމަށް ފަހުގަ، ދެން އެއަށް ފަހުގަ މާދަމާ ކުރެވޭނެ ސުވާލަކާ މެދުގަ އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށްޓަކާ އެ ބޭކަލުން ތައްޔާރުވެވަޑައިގަތީ. ދެން އެއަށްފަހުގަ މިއައީ ރިސާލަތުގެ ދެވަނަ މަރުޙަލާ. އެއީ ފާޅުގަ ދީނަށް ގޮވާލެވުނު މަރުޙަލާ. މި މަރުޙަލާގަ އިސްލާމް ދީން ހަމަ ފައުޖު ފައުޖަށް އިސްލާމް ދީނަށް މީހުން ވަންނަން ފެށި. އެއާ އެކީގަ މައްކާގެ މުޝްރިކުންގެ ދުއްތުރާތައް ވެސް ހަމަ އިހުނަށްވުރެ ބޮޑުވެގެން ވެސް ދިޔަ. އެންމެ ފަހުން މައްކާއިން އެކަލޭގެފާނު ބޭރުވެސް ކޮށްލެވުނު، މަދީނާއަށް ވަޑައިގަތީ މަދީނާއަށް މަރުޙަބާ ވެސް ކީ. ދެން އެކަލޭގެފާނަށް ކުރިމަތިވީ އެއަށްވުރެ މާބޮޑު އިމްތިޙާނަކަށް. އެއީ މުނާފިގުންގެ އިމްތިޙާނު. އެކި އެކި ގަބީލާ ގަބީލާ މީހުންގެ ދުއްތުރާތައް އެކަލޭގެފާނަށް މެދުވެރިވީ. އެހެންވީމަ، އެކަލޭގެފާނަކީ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވި މެހުމާނެއް. އެކަލޭގެފާނުގެ ޞަޙާބީންނަކީ، މުހާޖިރުންނަކީ މައްކާއިން މަދީނާއަށް ހިޖުރަ ކުރެއްވި މެހުމާނުންތަކެއް އެއީ. އެ މެހުމާނުންނަށް އެ ބޭފުޅުން އަންޞާރިއްޔަ ބޭކަލުން މަދީނާގެ އޭރު ތިއްބެވި މަދީނާގެ އަހުލުވެރިން އެކަލޭގެފާނަށް، އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް ކީ. އެއަށްފަހުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް މުވާޚާތުކޮށް، އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތައް ދީ، ވަރަށް ހެޔޮކޮށް ހިތި. ހަމަ އެއާ ވިދިގެން ދެން މި އުފަންވީ މުނާފިގުންގެ ދުއްތުރާތައް. އެހެންވީމަ، އެކަލޭގެފާނަށް ވަރަށް ބޮޑު ޗެލެންޖަކަށް ވެގެން ދިޔަ ރިސާލަތު ޤާއިމް ކުރުމަށްޓަކާ ކިހިނެއްތޯ އިސްލާމްކަން ހިތުގަ ފޮރުވައިގެން ތިބި ބަޔަކާ، ހަގީގީ އިސްލާމުންނާ ދެމެދުގަ ތިމަން ކަލޭގެފާނު ކިހިނެއްތޯ ޢަމަލު ކުރައްވާނީ ދެން؟ ﷲގެ ތަނަވަސް ރަޙްމަތަށް އެދެމުން ދިޔަ ޙާލުގަ. އެހެންވީމަ، ޞަޙާބީންގެ މިންނެތް މަސައްކަތު، ﷲގެ ނަބިއްޔާގެ ފުރިހަމަ އިރުޝާދުފުޅާ އެކީގަ، އެކަލޭގެފާނު އެ އެންގެވި ގޮތަށް، އެކަލޭގެފާނު އަމުރު ކުރެއްވި ގޮތަށް، އެ ދުވަސްވަރުގަ މަދީނާގަ ރަނގަޅު އިސްލާމީ ވެރިކަމެއް ޤާއިމް ކުރެވިގެން ދިޔައީ. ޤާއިމް ކުރެވިގެން ދިޔުމުގެ އެންމެ ބޮޑު މަރުކަޒަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މާތް މިސްކިތްކޮޅު. އެތަނުން ދަރުސްތައް ދެމުން ދިޔައީ. އެކަލޭގެފާނަށް އިއްވޭ ވަޙީ، އެކަލޭގެފާނުގެ ޞަޙާބީންނަށް ކިޔާދެއްވަމުން އެކަލޭގެފާނު ގެންދެވީ. އެޔަށް ޢަމަލު ކުރެއްވުން، އެކަލޭގެފާނު އެ ބާވާލެއްވޭ ވަޙީތަކަށް ޢަމަލު ކުރެއްވުމަށްޓަކާ އެންމެ ފުރަތަމަ އިސްވެ ވަޑައިގަތީ އެކަލޭގެފާނު. އަޅުކަމުގަ ވެސް މަސައްކަތުގެ މައިދާނުގަ ވެސް. މަސައްކަތުގެ މައިދާނު އަޅުކަމުގަ، އިނގޭތޯ، އަޅުކަމުގަ ހިނގާ ބަލަމާ. އެކަލޭގެފާނު އަޅުކަން ކުރައްވާލެއް ގިނަ ކަމުން، އެއްފަހަރެއްގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ވިދާޅުވަނީ، ނަބިއްޔާ އެކަލޭގެފާނު ތީ އިސްވެދިޔަ ފާފަތަކާ އަންނަން އޮތް ފާފަތައް ވެސް ފުހެވިގެންވާ ރަސޫލަކީމެއް ނޫން ހެއްޔޭ؟ ދެން ކީއްކުރަން ތިހާވަރަށް ތި އަޅުކަން ކުރައްވަނީ؟ ޙަދީޘް ކުރެއްވި ޢާއިޝާ، أفلا أكون عبدا شكورا؟ ތިމަންނާ ނުވާން ވީ ހެއްޔޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝުކުރު ކުރާ އަޅެއްކަމުގަ؟ ޝުކުރު ކުރާ އަޅެއްކަމުގަ ތިމަން ކަލޭގެފާނު ނުވާން ވީ ހެއްޔޭ؟ އެހެންވީމަ އެކަލޭގެފާނުގެ އެ ރީތި ނަމޫނާ، އެ ރީތި ނަމޫނާ ނަންގަވައިގެން ޞަޙާބީން މަސައްކަތް ކުރެއްވީ، ﷲ އަށް އެ އަދާކުރަންޖެހޭ ޙައްޤުތައް އަދާކުރެއްވުމަށް ފަހުގަ، ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އިސްލާމީ ރިސާލަތު ފެތުރުއްވުމަށްޓަކާ އެކަލޭގެފާނު އެ ގެންގުޅުއްވި ހުރިހާ ގޮތްތަކަށް އެ ބޭފުޅުން ބަރާބަރަށް ޢަމަލު ކުރައްވަމުން ގެންދެވި. ގެންދެވި އިރުވެސް އެއްވެސް އިރަކު ހަނދުމަ ނައްތަވެއް ނުލައްވާ، އެބޭފުޅުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަވާލު ކުރައްވާފައިވާ މަސްއޫލިއްޔަތުތަކާ މެދު މި ކިހާ ބޮޑު، ކިހާ ބަރު ބުރަ މަސައްކަތެއް ކަމާ މެދުގަ އެބޭކަލުން އެއްފަހަރަކުވެސް ހަނދުމަފުޅު ނައްތައެއް ނުލައްވާ. އޭގެ ތެރޭގަ އެންމެ ބޮޑު ކަމަކީ އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާލިހެން އަމާނާތްތެރިކަން. އެބޭފުޅުންގެ ހިތްތަކުގަ އެންމެ ބޮޑަށް ބިންވަޅު ނެގިފަ ވަނީ އަމާނާތްތެރިކަން، ތެދުވެރިކަން، އިޚްލާޞްތެރިކަން، ކެތްތެރިކަން. މީ އަޅުގަނޑުމެން މި ކިޔާ ނަޒާހަތްތެރިކަމަކީ. އެއްބަހަކުން މި ހުރިހާ ސިފަތަކެއް ސިފަކުރަން މީހަކު ބޭނުންވެއްޖިޔާމު ނަޒާހަތްތެރިކަން އެއީ. ޞަޙާބީންގެ ތެރޭގަ ވެސް ތިއްބެވި އެކި އެކި ދާއިރާތަކަށް ޚާއްޞަ ބޭކަލުން. އޭގެ ތެރޭގަ ބާވާލެއްވޭ ވަޙީތަކަށް ވަކި ބޭކަލުންތަކެއް ތިއްބެވި. ހަނގުރާމައިގެ އާރުކާޓީންގެ ގޮތުން ވަކި ބޭކަލުންތަކެއް ތިއްބެވި. އިސްލާމީ ބައިތުލް މާލު ބަލަހައްޓަވަން ވަކި ބޭކަލުންތަކެއް ތިއްބެވި. މިހެން މިހެން ގޮސް ހަމަ އެ ހުރިހާ ބޭކަލުންނަކީ އެއްކަމެއް ކުރެއްވި ބޭކަލުންނެއް ނޫނޭ. މަސައްކަތުގެ މައިދާނުގަ އެކި ބޭކަލުން ސްޕެޝަލައިޒް ވެފަ ވަނީ އެކި ދާއިރާތަކުން އެކި ރޮނގުރޮނގު. ހަމަ މިހާރު އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ ވެސް ހަމަ މީހުން އުޅުނު ގޮތް އެއީ. އުޅޭ ގޮތް އެއީ. إن هم إلا أمم أمثالكم، ﷲ މިސާލު ޖައްސަވަނީ ހަމަ އެބައި މީހުންނަކީ ހަމަ ތިޔަބައި މީހުން ކަހަލަ ހަމަ އުއްމަތުގެ ބައެކޭ އެއީ ހަމަ. އެހެންވީމަ، ދެން މި ހުރިހާ ވާހަކަތަކާ އެކީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑު ކުރިން ދަންނަވާލީމެއް ނޫންތޯ، އެކަލޭގެފާނަށް ޢަރަބިންގެ ތެރޭގަ ކިޔުނޭ ތެދުވެރިއެއްގެ ވާހަކަ، އަމާނާތްތެރިއެއްގެ ވާހަކަ. ދެއްތޯ؟ މީތި، މި އަމާނާތްތެރިކަމާ މި ތެދުވެރިކަމުގެ ވާހަކަ. އަޅުގަނޑުމެން ހަމަ އެކަނި ވިސްނާލަންވީ، އެކަލޭގެފާނު މި ރިސާލަތު އަޅުގަނޑުމެންނާ ހަމަޔަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ އެ އުޅުއްވި 23އަކަށް އަހަރު ތެރޭގަ، އިނގޭތޯ؟ 23އަކަށް އަހަރު ތެރޭގަ ކީރިތި ޤުރުއާނުގަ ވެސް ބާވާލެއްވުމުން އެކަލޭގެފާނަށް ވެސް ކުރެވޭ ބައެއް، ރަނގަޅު ކުރަން ޖެހޭ ބައެއް ކަންތައްތަކުގެ ވާހަކަ. އެކަލޭގެފާނަކީ އަމާނާތްތެރި ތެދުވެރިޔަކު ނޫން ނަމަ، އެ އިއްވޭ ވަޙީ އެކަލޭގެފާނު ސިއްރު ކުރެއްވީސް. އެއްފަހަރެއްގަ ލޯފަން ބޭކަލަކު އެކަލޭގެފާނަށް ޒިޔާރަތްކުރަން ވަޑައިގަތުން އެކަލޭގެފާނާ ވާހަކަ ދެއްކެވީމަ މޫނުފުޅު އަނބުރާލެއްވި ވާހަކަ ކީރިތި ޤުރުއާނުގަ އެ ކަން އެކަލޭގެފާނު ތަކުރާރު ނުކުރެއްވުމަށް އިރުޝާދު ދެއްވާ عَبَسَ وَتَوَلَّىٰ ސޫރަތް ބާވާލެއްވި. أَنْ جَاءَهُ الْأَعْمَىٰ، ލޯފަން ބޭފުޅަކު ވަޑައިގަތީމަ އެކަލޭގެފާނު މޫނުފުޅު ކުލަވަރު ބަދަލުވެގެން ދިޔަ ވާހަކަޔާ އެއްޗެހި. އެހެން މީގެން އަޅުގަނޑުމެންނަށް އެނގެނީ ޙައްޤަށް ނަޞްރު ދިނުމަށްޓަކާ އެކަލޭގެފާނުގެ އަމިއްލަ ޒާތުކޮޅު ވެސް އިސް ނުކުރައްވައި. ޙައްޤަށް ނަޞްރު ދިނުމަށްޓަކާ އެކަލޭގެފާނު ޙައްޤު އިސްކުރެއްވި. އެހެންވީމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންގެ ހުރިހާ މައިދާނެއްގަވެސް، ހުރިހާ މައިދާނެއްގަވެސް، މަސައްކަތުގެ މާހައުލުގަވެސް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޚާލިޞްކޮށްގެން މިކުރާ އަޅުކަންތަކުގަވެސް އަޅުގަނޑުމެން އެބަ ޖެހެޔޭ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މި މިސާލު، މި ނަމޫނާ އަބަދުވެސް ހިތުތެރޭގަ ބާއްވަން. ޤިޔާމަތް ގާތްވުމުގެ ފަހު ޒަމާނުގެ ޢަލާމާތްތަކުގެ ތެރޭގަ ހިމެނޭ ކުދިކުދި ޢަލާމާތްތަކުގެ ތެރެއިން ޢަލާމާތެއް އެއީ، މީހުންގެ ހިތްތަކުން އަމާނާތްތެރިކަން ލުހިގެން ދިޔުން. މީހުންގެ ހިތްތަކުން އަމާނާތްތެރިކަން ލުހިގެން ދިޔުން. އެ އަމާނާތްތައް ލުހިގެން ދިޔައިމާ، އަމާނާތްތެރި ނޫން މީހާ އަމާނާތްތެރި ވެފަ، ޚިޔާނާތްތެރިވާ މީހާ އަމާނާތްތެރިވެފަ، އަމާނާތްތެރިވާ މީހާ ޚިޔާނާތްތެރިވާ ޒަމާނެއް އަންނާނެ. އަޅުގަނޑަކަށް ހިއެއްނުވޭ މި ޒަމާނާ މާ ދުރުހެނެއް އެ ޒަމާނެއް. ދޮގުވެރިޔާ ތެދުވެރިޔަކަށްވެ، ތެދުވެރިޔާ ދޮގުވެރިޔަކަށްވެ، މިހެން އުޅޭ ޒަމާނެއް ފަހު ޒަމާނުގަ އަންނާނެ. ޤިޔާމަތް ގާތްވެއްޖެ ކަމުގެ ކުދިކުދި ޢަލާމާތްތަކުގެ ތެރެއިން ޢަލާމާތެއް. ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ހަށިކޮޅުގަ ލެއްވި، އެކަލޭގެފާނު ހަށިކޮޅުގަ ހަމަ ހުރިހާ ސިފަފުޅުތަކަކީ ވެސް، ހަމަ ހުރިހާ ސިފަފުޅުތަކަކީ ވެސް އަޅުގަނޑުމެން ބަލައިގަންނަން ޖެހޭ ސިފަފުޅުތަކެއް. އަޅުގަނޑުމެން އޭގެ މިސާލު ނަގަން ޖެހޭ. އެ ސިފަފުޅުތަކާ މެދުގަ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލީމާ، އަޅުގަނޑުމެންނަށް ދެ ދުނިޔެއިން ވެސް ކާމިޔާބު ލިބެން ހުރީ ހަމަ އެކަނި އެކަލޭގެފާނުގެ އެ މަތިވެރި ސުންނަތުގަ އަޅުގަނޑުމެން ހިފައިގެން. ﷲ ގެ ފޮތަށް ފަހުގަ. ﷲ ގެ ފޮތުގަވެސް އަޅުގަނޑުމެން ހިފަންވީ އެކަލޭގެފާނުގެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެނގިފަވާ މިންވަރަށް. އޭރުން އިރާދަކުރެއްވިއްޔާމުން އަޅުގަނޑުމެން ކަސިޔާރުވެގެން ނުދާނެ. އެހެންވެ ﷲ ވަޙީ ކުރައްވަނީ ކަހުފް ސޫރަތުގެ ފުރަތަމަ އާޔަތުގަ، الحمد لله الذي أنزل على عبده الكتاب ولم يجعل له عوجا. ﷲ އަށް ޙަމްދު ހުއްޓޭ އެކަލާނގެއީ އެއްވެސް ގުދުކަމެއް، ކަސިޔާރުކަމެއް، ނުކިއްސަރުކަމެއް ނެތް ފޮތް އެކަލާނގެ އަޅާގެ މައްޗަށް ބާވާލެއްވި ރަސްކަލާނގެ. އެހެންވީމަ، ކީރިތި ރަސޫލާއަކީ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކީރިތި ރަސޫލާ ސިފަ ކުރައްވަނީ ދުނިޔޭގަ ހިނގަ ހިނގާ ދިރިހުރި ޤުރުއާނެއްގެ ގޮތުގަ. ޤުރުއާނެއްގެ ގޮތުގަ. كان خلقه القرآن. އެކަލޭގެފާނުގެ އަޚްލާގަކީ، އެކަލޭގެފާނު ދިރިއުޅުމުގެ ހުރިހާ ވެސް ކަމަކީ ޤުރުއާނެއް. އެހެންވީމަ އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށް އެ ޤުރުއާން އުނގަންނަވައިދެއްވި ގޮތަށް އެ ސުންނަތުން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެވަރު. އަޅުގަނޑުމެން އެބަޖެހޭ ހިފަން. ދެން އޮތް އެންމެ މުހިއްމު އެއް ސިފަޔަކީ ޢަދުލުވެރިކަމާއެކު މަސައްކަތް ކުރުން. ހަމަ ހުރިހާ މައިދާނެއްގަވެސް، މައިންބަފައިން ވެސް، ވެރިން ވެސް، އަމިއްލަ ފަރުދު ވެސް، އެމީހާގެ އަޚާޔާ މެދުގަ އަނެކާ ދެކެން ވާނީ ވެސް ޢަދުލުވެރިކަމާ އެކީގަ މަސައްކަތް ކުރަން ވާނީ. މީހުންނަށް މާފް ކުރަން ވާނެ އަބަދުވެސް. މީހުންނަށް ހިތްހެޔޮވާން ޖެހޭނެ އަބަދުވެސް. އެހެން ވެގެންތާ އެކަލޭގެފާނު ތިބޭފުޅުން ވިސްނާވައްލަވާ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އެބޭކަލަކު އެ ރަށަކަށް އުފަންވެ ވަޑައިގެންފަ، އެ ރަށެއްގަ ބޮޑުފުޅުވެ، ގާތްގަނޑަކަށް 40އަކަށް އަހަރު އެ ރަށުގަ ހުރުމަށް ފަހުގަ، އެބޭފުޅެއްގެ ހިތްޕުޅުގެ ނުރުހުމާ އެކީގަ އެ ރަށަކުން ނިކުމެވަޑައިގެން އެ ރަށަކާ މެދުގަ މުޚާޠަބުކޮށް، ތިބާގެ އަހުލުވެރިން މިއަދު ތިމަންނާ ތިރަށުން ނުނެރުން ނަމަ، ތިމަންނާ ތިރަށަކުން ނުނިކުންނާނަމޭ ކިޔާ ވިދާޅުވެފަ، ހިތްދަތިކަމާ އެކީގަ މައްކާ ދޫކުރައްވާ އެކަލޭގެފާނު މަދީނާއަށް ވަޑައިގަތީ. އެކަލޭގެފާނަށް ނުކުރަނީ ކޮން ދުއްތުރާއެއްތޯ؟ އެކަލޭގެފާނުގެ އޭރުގެ ތިއްބެވި ޞަޙާބީންނަށް މައްކާގެ މުޝްރިކުން ނުކުރަނީ ކޮން ދުއްތުރާއެއްތޯ؟ ނޫޅެވިގެން، އެތާގަ ދިރި ނޫޅެވިގެން، ދިރިއުޅުމަށް އެންމެ އެކަށޭނެ މާހައުލަކަށް ނުވާތީވެ، ﷲ ގެ އަމުރުފުޅަށް އެކަލޭގެފާނު މަދީނާއިން ހިޖުރަ ކުރެއްވި. ހިޖުރަ ކުރައްވާފަ ދެން މައްކާ ފަތަޙަ ކުރައްވާ މައްކާއަށް ވަޑައިގެންނެވިއިރުގަ އެކަލޭގެފާނު ވަޑައިގަތީ ގަދަ ބާރާއެކީ. ސުޕަ ޕަވަރަކާ އެކީގަ އެކަލޭގެފާނު ވަޑައިގަތީ. އެކަލޭގެފާނުގެ މައްޗަށް ބާރު ނުހިނގޭ ވަރުގެ ބާރަކާ އެކީގަ، އެއްކަލަ ނިކަމެތިކަމާ އެކީގަ ނިކުމެ ވަޑައިގަތް ސާހިބާ ދެން މި ވަޑައިގަތީ. ކީކޭތޯ ވިދާޅުވީ، ޙަދީޘް ކުރެއްވީ އެމީހުން. ތިޔަބައިމީހުން ހީކުރަނީ ތިމަންކަލޭގެފާނު ތިޔަބައިމީހުންނަށް ކިހިނެއް ހައްދަވަފާނެ ކަމަށް ހެއްޔޭ؟ ގަދަ ސުޕަ ޕަވަރަކާ އެކީގަ މި ވަޑައިގަތީ. އޭރު އޮންނަ ގޮތަކީ، އޭރުގަ ވެރިޔަކު ގައުމަކަށް އަރާފިއްޔާމު، އެ ގައުމެއްގެ ތިބޭ ބޮޑުން ނިކަމެތި ކުރައްވާ. ނިކަމެތި ކުރެއްވުމަށްފަހުގަ މުޅި ތަން ފަސާދަ ކުރެއްވުމަށްފަހުގަ ފަސާދަ ކޮށްފަ މުޅި ތަން ހަލާކުކޮށްލާފަ ވެރިން ނިކުންނަނީ. އެކަލޭގެފާނު ވަޑައިގެންފަ ހަމަ މި ބީދައިން ތިޔަބައިމީހުންނަށް ހީވަނީ ތިމަންކަލޭގެފާނު ކީއް ކުރައްވަފާނެ ހެންނޭ ތިޔަބައިމީހުން. ދެން އޭރު މައްކާގެ ތިބި އަހުލުވެރިން ވިދާޅުވި، ބުނަމުން ދިޔައީ ކަލޭގެފާނަކީ މާތް މީހެކޭ، މާތް މީހެއްގެ ދަރިއެކޭ. ދެން އެހެން ގޮސް އެކަލޭގެފާނަށް ހަމަ ހުސް ހެޔޮ ބަސްތައް އިއްވެވި. އެއީ އެމީހުންގެ އިސްވެދިޔަ ހިސްޓްރީ، އެއީ ތާރީޚް އެމީހުން އިއާދަކުރި. ދެން އެކަލޭގެފާނު ވިދާޅުވީ، "اذهبوا فأنتم الطلقاء." ހުރިހާ އެންމެން ދާށޭ، ހުރިހާ އެންމެންނަކީ ވެސް މިނިވަނުންނޭ. ހުރިހާ އެންމެންނަށް ވެސް މާފު ކުރެއްވި. އެކަލޭގެފާނު އެ ހުންނެވީ ސުޕަ ޕަވަރުގަ އެކަލޭގެފާނުގެ ހިމާޔަތުގަ އޭރު ވަރަށް ބައިވަރު ޞަޙާބީންތަކެއް ތިއްބެވި. އެބޭފުޅުންނަށް ވާހަކައަކީ އެބޭފުޅުންނަށް ކުރިމަތި